在关心英国嘅布鲁斯托，进前有发现一地行李箱一撮卡网内底有对人类的危害。警方伫昨昏是指控一个查甫人犯下2项谋杀罪，涉嫌杀害一对男同志的伴侣。也若庆爱警方伫昨昏伊嘛宣布因抓到一个连环杀人魔。这个33岁的嫌犯卡鲁莎，伊是涉嫌伫2012年到2024年期间连续杀害42个女性，毋但共杀害，阁共分尸。真侪人围伫咧粪扫场边仔看，工作人员将塑胶肉包的尸体吊起来。肯亚自10年以来，伫首都奈罗比南部平民区附近的粪扫场，找到真侪具用塑胶肉包起来、残破不全的尸体，苦派情形震惊全国。肯亚警方15公布，伫咧一间酒吧附近抓到一位33岁嫌犯卡鲁莎。The suspect confessed to have lured, killed and disposed 42 female bodies at the dumping site, all murdered between 2022 and as recent as last day, 11th of July, 2024. The suspect alleged that the first victim was his wife. 桌顶摆是凶嫌犯案的工具。肯亚警方讲，伫做的厝内面敲出一支开山刀，12个尼龙袋啊，一箱工业的手链手笼，一个电脑的硬碟，加8支智慧型手机等证物。所有被害人拢是颔骨仔先被碎死，结果分尸等伫咧粪扫场。台人的动机还佫伫咧调查。It is crystallizing that we are dealing with a serial killer, a psychopathic serial killer who has no respect for human life. 另外，英国警方是逮捕一位34岁查甫人，伊被指控谋杀2位男性，也就是进前伫咧布里斯托市克里夫顿吊桥发现有装着人类尸体行李箱。警方表示，2位被害人是伴侣的关系，伫伦敦西部一间公寓同居，嫌犯也捌伫遮住过，并且伫公寓内面发现2位被害者的尸体。公司新闻张伟林编写。